周边特勤人员贴身就将近10个人，加上外围警戒，特勤中心更加派先遣人员，人力至少增加1/3到1/2。特勤绷紧神经，就是因为有消息中国要介入台湾选举。用暗杀候选人干扰台湾大选，提出这论点的是日本学者藤井延喜，长期观察研究台湾，这回受邀来台，提出警告，中国很可能会出现刺杀奥波，而且目标极可能是在野党的总统候選人。わかりませんが、暗殺事件が起きれば大統領総統選挙が無効になってしまいますので、それは怖いこと。ただ私が思いますのは。そんなこと言いたくないですけど、仮説の話として、ハイポセティカルな話として、もし蔡英文総統が暗殺されるとか暗殺未遂に終わったら、誰が犯人か分かってしまいますよね。誰が黒幕かね。それに対してね、もし野党の候補者が暗殺とか暗殺未遂に遭えば、その罪は進歩派。民進党側というか台湾独立派になすりつけることができるじゃないですか。そういう力学が働くと思う。暗杀行动让选举无效。藤井延喜是哈佛大学政治博士，专攻台日关系与东亚情势，更与安倍晋三是多年好友，对台湾提出呼吁。特勤安危不仅规格提高，人员增加，另外车辆也特别要求。公安局为这次大选采购了避弹箱型车，不仅呢玻璃加厚，而且车胎防爆，里面呢可以看到这个小圆桌，可以让候选人直接在车子里面开临时会议。而现场安全除了靠特勤保护，只要大型造势场合、制高点还有枪声侦测器，搭配狙击手，2秒钟左右找出歹徒刺杀位置。离选战越近，随着情报陆续传出，高科技搭配特勤滴水不漏保护，不容许有任何闪失。3立新闻黄大峰、陈彦豪台北报道。